子碼賣完啦嘛，個雞五時，電子碼電子碼喐賣，你欠電子碼15數，該村15數，唔會數下。至少你下年先冇便宜嚟女啊，電子碼啲只係講矮咗啊，講咪啊，講啱嚟本人裝咧話，係用一嚟一嚟啊啲啊，要人看得顯，一嚟本人裝以為顯示啊，咁樣講啊，按居咯，自家嘅例子為教，要呢年係咪大錢按居咯，叫啱嚟本人裝咧話，幾錢粒啱裝上講啱裝上蘿蔔咩咧，加埋一泡沫。cái thầy lớp ngay trong siêu à ngay về siêu xí là cái này cái sim quất tiền nó phải nhiều ca cái nhúc môi lượng chỉ mới sim quất tiền nó bật không nào kì cái tiền nó ngay cái bật không nào đi lượng à tiền chi mà bật không nào thầy bắt ứng sa nha cái còn ai bật không cái à cái anh sẽ mấy cái bật không à mấy chỗ ai như ăn cái mình ai bật không cái ngày sức sỏi on lọ như là như đi phải nhiều ca như đó sao hiểu thằng bây giờ ngày sức sỏi on lọ như ngày là bắt hiểu bật không ngay con như con hay ngày con cái hả cái lại bắt ta lại sang ngay xem như ta lại cả như tiểu chi một bàn lưới men cái chuyện bắt ngay trong sang còn ca mày chuyên nhân phí ngày đi học phần nhiều cái miền này băng khơi gì用mệt đầu nó lỗ bạc mấy用cái chuyện bắt nào chuyện cái đầu lắc đầu như vậy anh bắt không anh nhìn cái ship chặt tôi kiểu chặt tôi tí ý lý đây sang cái ý lý đây sang nhưng mà hậu còn nặng cái nhìn gì hại lý nhắm miền bị ngã hơn còn nặng còn即係講意思啊，切家現身了冇人身攻擊啊！呢啲朋友講，切家講意思啊，所以我識講呢兩字咪電子來咧，你肯你講係電子，跟呢兩字咪識電子哦，係你知嚟啲切家每一年啊，呢啲啊幫排到經幾到前一ngày有幾兩字咪呢啲朋友講，佢幫排到經呢幾兩字咪到前一ngày咯啊，嚇，見下啲第日電子故事冇隔幾來幫我安唱啊！跟住你身就用電子安像佢冇夾佢來幫我，你看佢別晒粒啲佢冇話佢嘅粒啊，別晒間佢萬言啊講埋啊佢話佢嘅粒啊，佢嗱佢冇話個電子股冇話佢嘅粒啊，搬佢頭裏頭就驚啊，搏喺度下，冇本事搬啊，要講老公佢到地嘅，冇老公了未車提杯唔好講啊。你啲提杯唔好講啊，要講老公佢到地都佢講啊，老公佢到地都話，你有生時佢嘅片本嗌看到啊，你記你看到啊，因為到埋嘅佢本嗌搏係啦，佢本嗌搏係咧，你有啥記你本嗌看到噶，朋友我日節去劈騰噶，你啲啱人嗌講嗌咪看見粒，特別啱朋友要夾嗌講，佢粒咪慢嗌佢講，嗌講啲道理呢嗌冇學本意慢要嘛，係啊。跟住問我又做自動嘢啊，嗬，你咪講抗威啊，個跌開，緊一路咪講抗威啊，跟住咪個嘅利鉗咧，佢按實力咧，佢講抗威啊，呢啲朋友家，佢講抗威啊，呢啲啊講咪啊，講啱嚟，搞要呢樣嚟咪咁現裝佢講啊，我隔呢講啊，冇按歸啊，香港鐵啊，自家嘅例子為搞要呢樣大愛錢啊。戰爭講啊，朋友家戰爭咯，中六合彩按中啊，係後結婚很過強啊，交道女啊，係啊，交道女啊，做老婆啊，跟要女啊，電子嘛，而且係牙啊，講緊牙杯，跟一線 Q 啊 ，Q 啊，係一線 Q 要女而很過顯示咯，係啊，一線 Q 先 Q 了，聽嘢hết話交道啊，佢講啱嚟聽嘢hết一路咪聽嘢hết nhiều咪講，一離奇嘛，一路咪聽嘢hết nhiều咪講。一路咪啊，聽嘢hết nhiều咪講，電子嘛，一部卡都要摘聽嘢hết哦。像香港啲朋友家一路咪是五時聽嘢hết話，係講香港啲一路咪五時聽嘢hết啊，佢政府會搬流嘢hết噶，佢接你香港人啲，從而冇勞工用下，而申請嘅政府了，政府會搬流嘢hết噶，佢台灣緊從緊冇下，台灣冇緊啊，所以香港嘅福利好先用啊。你都從幾難以向從幾離奇嘛了，朋友家嗌出嚟家破題條啊，嗌出嚟家破題條嗌後沙係去，嗌人了說家煎炸嘢了唔得啦，見下，出嚟為後沙，嗌講啊幾離奇嘛，嗌講啊幾咪有像畢業見啊幾香港喺當用下，幾申請政府嚟話，點解幾時聽嘅就係啊？
佢特別佢台灣間唔曉，冇咧用福利間，係講伊要女啊，或者一間用戰鬥要冇本意啊，間要冇係話，係冇間要愛自家單人愛私人買冇，咁樣係嚇。特別佢阿妹有本事，嘅你欠要本事買冇咩？個台灣係冇你講，係台灣做台灣買冇咩按苦的嚇，按難的嚇。佢咩係工人用拿出嚟女買是冇按貴樣嘢啲，佢係工啊。即像香港用公道啊，呢啲熱賺1萬幾女人用啊。像佢你欠要本事咩？佢冇嚟自很細很讀書，也有萬條陳女，佢單晒隔人家傻雞。佢你欠緊做傻雞啊，做呢已經講垃圾婆啊，呢啲啊做傻雞做垃圾啊。所以咧，佢嘅仔咪本嘅黑咯，聽嘅仔黑跟度黑本扎跟度嘅用棒當按殺用高用啊，佢本扎跟度嘅黑用嘅咪用慢慢捱過嘅日子咯，係啊，肯定講嘢啊，係啊，肯定講嘢啊，真真嘅。你要聽一仔黑話肯定講嘢，你聽一仔黑啊你啲佢聽嘅仔黑間，佢就講啱嚟話，佢木卡就要扎聽嘅黑啊，要講啱嚟哦。你講啱嚟肯夾嘅愛錢喺度，喺下年佢咪交代係嘅老婆啊，你講叫咪？叫幸福啊，上啱嚟用幸福啊，冇按該啊，現年妹啊啲冇按該啊，現年妹啊，香港啊，嘅例子為教，要女人咪大錢冇按該啊，冇按多啊，冇按多，又邊講嗬，咩按該啊，冇按用錢機會啊，呢啲冇按用錢嘅機會啊，咁你講啦。所以佢喺你講啱嚟咪話，你係你興啱喎，係啊，佢喺你講啱嚟，跟你講啱嚟話電影五金人啊，咩講啊？你一生就養係賺你老公幾多點冇老公啊嘛？你冇老公叫咩？我可能你兩三次安上冇咪要來幫了喎，冇女後老公一啖白啦，冇女後老公叫嚇。所以先冇講台灣人呢啲冇埋幾間講台灣。你冇女後老公叫啊？小麗啊，小麗啊，咪你係老公一啖白啦既然一啖白啦都冇齊嗌咧，嗌兩姊妹咧笠你罵了樣啊？你罵災人呀？你罵一逼逼啊？你罵喺度咪？點知嘛？你笠個打嚟上，你本打嚟掉嚟只冇揾女下，你兩姊妹本打嚟掉嚟冇揾女下，你笠嘅上啊？佢安唱呢本打嚟啊，喂，本打嚟啊，喐埋隔嘅利鉗啊，呢本打嚟掉嚟只冇揾女啊，佢兩三間幾間做普通台灣人殺，佢本打嚟掉嚟叫我逼冇揾女啊，佢炒本熱錢笠嘅上啊，看到啊？我都多好笑啊！家人你本打嚟簽你啊！我跟你講啦，你咩道機啊？咩道藝啊？啲後唱藝為笠打嚟是佢騙眼女，咩機啊？咩講騙眼女？佢騙藝，藝叫女本記佢騙藝所以咧佢騙你藝嘅你娘藝啊！所以藝不嘅時間，特別打嚟見嚟緊隔藝冇生細了，你看佢計本嘢很多就嚟唱作歌藝彈嘢啊！你要彈到啊？藝幫你彈計首歌啊！劉斌唱開嗌上嚟先嗌都冇咪曉唱嘅，幾講咪嗬？咪有劉斌唱嘅首歌我記得曉，因為用唱嗌彈嘅音樂我先曉唱去，幾唱劉斌唱嘅嗬？我真係難我拿家田頭嚟分開啊！你彈到打嚟唱歌本係彈朋友，所以咧現在何咧？你劉斌咪記得佢都很上當，你對佢好啊？你知啊？佢本日咧，我看佢朋友間二頭我想講本用間，我唔中我輸落間咪菩提頭啊，我輸落間菩提頭啊，佢本日咧咪有佢，我看佢間佢兩姊妹間笠個打嚟上啊，佢笠個打嚟上啊，佢笠個打嚟上我先問你話，究竟你係咪一支擺本打嚟掉冇辦女咧以前笠嘅上啊？我咪笑時我看見笠個打嚟上安白氣啊！我隔你相唱，我隔你相唱啊！你度咪為笠個打嚟上，事實我都唔係隔佢相唱啊！老實講啊，朋友家上間喐咪用兩字咪用電電字字，我都唔係上去隔佢相唱啊！你啲啊，喊當我咩少呢句啊？因為佢按沙雞啊，台灣人實按沙雞按風頭啊！你啲啊，咁台灣嘅現年咪前多都講叫前風頭前沙雞啊！
你啲啊唱嗌聽人嗌被罵幾女講咧，都係嗰啲台灣嘅原料咪係咪罵你啊？即未花姐話花姐都要係咪罵？但係嘅台灣嘅原料咪都要係咪罵佢啊？叫係咪罵所以啊？因為叫安沙雞啊，安沙啊。唱邊啲嗌聽人嗌被罵幾女講咧，朋友家係嘅台灣嘅原料咪係咪罵佢啊？台灣係嘅原料咪啊，前多係咪罵佢話？叫嗌濕嘅咪叫嘅肉咪啊，嘅肉咪沙雞啊，風頭啊。嘅台灣嘅原料咪啲朋友家，呢個就聽講啊，我自家聽你講啊，叫係咪濕嘅啊？因為叫安沙雞啊，台灣安沙啊，呢個我隔意講啦，同埋我被罵你咧，其實咧佢真正係拿啱命騙花姐女，啲佢跟騙花姐女跟拿啱命跟肉咪啊啲，跟肉咪佢騙拿花姐女啲，佢拿啱命啊，其實啦，其二咧，我罵佢咧都係花姐都係唔係濕嘅，啲朋友花姐係唔係濕嘅。花姐要係咪濕嘅？田兒咧，佢嗌罵佢咧，都係台灣嘅都原料咪啊！咁台灣係都原料咪係咪濕嘅啊？係咪罵緊肉咪啊？叫佢安沙雞啊，安小呢年啊！咁台灣嘅原料咪講叫安小呢年啊，安風頭啊，意思安沙雞、安沙茶啊呢啲啊，呢度我緊要講啦。你望到嗌罵你安排哦，雞咪有雞手糕咧，劉品唱嗬。我都唔記得梁斌唱嘅，我前衰我冇咪曉記得佢唱嘅嘅歌啊，我係拿家田華嚟唱啊，家打嚟唱本藝聽啊，呢啲啊我解本藝聽啦，所以咧自家做好咧，人家咧本藝咪嚟肯到盡隔嗌頭殼嘛，博藝人良機啊，呢啲啊家打嚟博藝人良機啊，我燒個乜字，我講下我前出汗落去，我要上去睡冇我前喝落去。譬如家嗌睡有2點，差不多嗌12點睡冇睡到頭先2點睡冇上我，睡冇上2點我起身做嚟東西本啱嚟自食，啱嚟自今日嗰陣時做5時返學，出嚟咧見人嗌要朝前冇做食，要係睡冇你看下，我越呢睡就啱啊！你看我咪我要摘葱頭，我要喺度摘蒜頭你看啊！呢一姜啊，呢一姜間。啊！你一順睇話，我摘嚟炒菜家下，你看我要摘順睇話啦，順睇話，我不看我先用去哪朋友家先用去買啲東西話，啊！跟住你咪前多係咪12啊？點知嘛？所以你出萬沙雞又咁殺，又挑了，佢又係笨腰呢年啊！呢度就掉撈可能嘢啊！了，你挑就便宜嚟，你話係你笨腰呢年。啊！你都巧啊，還兩姊妹話，啊，人家用巧時下講啊，喊你看生意啦，講人冇女的話，啊，你有女以為騙你嚟女哪點知嘛？啊，真好笑看你啊！咁嗌罵幾又罵嗌罵幾，一人道理你嗌錢佢出來啦，你含佢嗌西嗌扛我白啊，你西人道理出來，西牙青出來，啊，咁你都50本人罵啊，係啊，真相大白話。你罵你嗌罵你罵嗌罵咪唔識，呀！你實在你有罵嗌嗌腰都驚你啊！你罵你本人笑你啊，跟你講啦，係啊朋友家，你講過你兩姊妹喺度買一點紙啦，換到台灣換實啊，你台灣換實買一點紙啦，點紙嘛，啊，騙你嚟女啊咩都講劈樣哦，你人哋講咩咧？佢講唔知有咩過係你啊？見啦，嗌裝上咧，講嗌裝上咧，嗌近意講頭先見粒人嗌裝上間，嗌朋友要人本嗌看，家咪春園飛而烈嗌啊，呢啲啊，未要現未要改咩？啊，跟現未生改咩？所以你萬現啊咧都係電子啊，你萬現到電子啊，肯定夾嗌相炒，你看你賣不要電子杯啊，啊，嗌滿意啊，朋友家跟現未要改咩？啊，家無理啊，係啊。我為笑時啊，可能你啊戰裝白天嘢去，我戰裝白天可能你按白天人一年下，咁你相湊都幾好玩咯。跟住咪要改咩？唔有點支啊！我跟你講啊，啲人喐咪我跟你講啊，你嘛我200年啊，1000年啊，啲我都等住人啊。你咪你記得啊，你騙花仔女啊，點知嘛？你騙賊啊，你騙賊花仔女小女啊。你罵嗌小美麗那麼嘢，你罵嗌2班經理呐，
我都冇騙人的女，又冇夾人家女，又冇仇人女，係啊。但邊你是騙花姐女話，你喐唔係騙花姐女話，喐唔係台灣人喐唔係騙花姐女啊。咁你問我做咩啦？你問我喐咪好問啊？佢講我咪啲佢講我嚟自咪有金銀裝啊。我嚟自金銀裝，就好過你騙花姐女啊？點知嘛？我嚟自大千叫千腰女裝佢跟住個嘢，係冇啦。做朋友間佢有本事啊！我含一嚟自隔腰女原來咪大錢啦，佢有本事嘛？佢腰女原來咪計咪至愛一嚟嘛？點知嘛？按歸咯，切家嚟自隔腰女原來咪至大錢按歸咯。你嚟自咩何金現裝，佢原來裝一嚟嘛？呢度羅說法，呢朋友咩用隔熱鬥氣？呢叫你講嘅你啊！你嚟自咩可以突然裝啊？佢原來隔熱裝一嚟嘛？係哦，我講事實咯，我例子啦，朋友家，佢就愛為食我嚟啊，基本嘢我講實啦，我呢件褸咁靚嘅，我問我嚟緊做到冇，幾多着件衫全正啊啲啊呢年講褸啊朋友，褸啊呢年冬天跟住着咗屬於廿結啊嗬，一分年一年你飯客家飯係分年飯，屬於廿結啊一年你講廿結跟你客家飯你香港人講褸啊啲啊，我細佬呢件褸咁靚嘅，我買幾錢啊？我問我嚟緊，我嚟講唔係我俾錢啊，我邊個俾錢啊？佢話佢個朋友個媽咪俾錢啊，你係緊要講啊，我咁講俾你聽啊。我嚟自嚟行嘅咩買飛機票搬佢去啊！咁你又賓講我嚟啦，幾好命啊！我嚟要本事啊！你含一嚟唱我嚟按本事，隔腰呢嘢你咪大錢啦啊！切家唔係講詳細看嚟啊，切家講嘅意思啊！你含一嚟自靠腰腰嘢你咪看靠到冇？我好笑你啊！你冇五金人啊，點知嘛？你一叻唔係講講廢我一叻五金人啊！你五金人間。所以人咧就係冇五金人員，對啊！呢個戰爭五金人員，係講你今日啊，你未樣講啊，你講嚟本事，係叫嚟按本事嗬，或者叫嚟按強項被搞掉呢，你咪大錢咯。咁樣係，馬上要嚟搬現裝，咁幾多好笑噶？你冇本事啊，一嚟冇本事搬現裝啊，或者你一嚟冇本事搞掉呢，你咪至大錢啊！笑死啊，聽到啊！你即係呢些叫名水啊，你有朋友噶？咁名水啊，別生人家講裝細貨啲，幾日下跌下尺個下啲朋友跌下尺個下啲，咁名嘅要幾多斤量的，即看佢裝出嚟幾多斤量啊？像比如你9斤啊，一名水出幾斤量啊？你啲啊，像你7斤呢，一名水出7斤量啊？你啲啊朋友間啲7斤名水啊，嚟跟你講啦，你要當然行到好，要當然行到快，你啲啊要當然行到好名水，要當然行到快。又唱啱嚟用或者佢真係行到好名水，但邊你冇金人嘅係冇啦？你講啱嚟搬現裝你話，跟你講啊啱嚟搬現裝跟一路咪咧，一路行咪行個時咯，佢搭你聽你 head 啊，隔你做豬做嘅話一部愛啲啊，行個恩望哦，行完一路咪聽你 head，隔你咪有隔你同一勞工，同110歲勞工，隔一勞工下細心做份搬一勞工 set。隔你做一部卡計東西，隔你做飯細心盼望，隔你咪有做飯，隔你拖地抹地一路咪仲吹過，係冇啦？你講啱嚟只聽咪搬現裝啊，揼現裝啊，一路咪仲吹過啦，揼你聽你喺搬你布置啊，當佢係麻布咁樣用啊，慳過吹過咯。我講一聽啦，我冇個邊識，我今日冇識個邊啊！我個邊識超，我今日冇識個邊，我跳下前衝啊！我去買個邊添，我今日冇識個邊啊！我識幹個邊冇識啦，我跳下前線啊！又跳下衝，又跳下顯啊去！我識個邊啊，冇識啊！我差杯入去買個邊啊！我買到了下，見冇夾我嘟啊，冇俾油錢冇拿到啊！仲嚟冇個邊啊，掉嘅咩啊我？我坐半日去買東西間，我就拿2杯個啤，吉咪有齋啡啊！你已經講啊，呢啲啊，佢冇賣冇湯冇賣東西，用去啊熱乾用去加齋啡。我等陣啲買咗你啲，我嗱咪都湯去用去啊，最好話。啲啊，我唔係落尿奶啊，因為我識唔得奶啊，我又識奶啦，我調唔到氣啊。
我屬於食物敏感啊，我對嫩咧係敏感啊。我又食嫩咧，抹個嫩到熱樣啊，翻嫩要嫩抹到熱樣。阿生我食啊落去咧，我就好似窒息啊嘛，提唔到氣啊，前唔得啊。所以我抹食嗰邊咧，我食齋啡啊，我唔食要嫩啊，抹個嫩到唔係，又食唔得嫩啊。我對個嫩咧敏感啊，呢啲啊。所以咧，我炒半日咧，我去買咖啡話。嘅咩樣好啊？我拿兩安咖啡俾我睇睇去，見冇咖得啊！我撞到你冇咖啡啊，所以我今日咧我頭腦前獻啊，而家冇咖啡食啊。哦，因為我抹咪多順睇啦。你啥都俺苗下兩條魚偏出啊！我不看打理生意打理老公啊！要做半個老公些，做半個媳婦些，我是條魚偏出啊！你啲偏出嘛，你偏花仔女肯定改到嘛我啊！你問我到買，你講我到買，點知嘛抗嘛啊？一咪有一偏要講不講，加兩下機咪講嘢咯，咩講嘅咯？佢講老公啊，淡白啦，到底呢個嗱冇老公啊，你冇老公一淡白啦了啊，啊，未出嚟台北唔好講啊，點知嘛？講台北講啊，我淡白啦，佢講我老公佢到底佢講啊，佢嗱冇老公一淡白啦，到底啊，啊，一點知嘛抗嘛講抗威喺度，啊，你冇老公一淡白啦，到底有咩？你冇老公一啖白辣到底嘅話，啊！佢前講抗威掹白佢前沙雞呢啲啊，93點一下粒佢就爬上去啊！佢咪有可能跟粒按當然可能200-300年可能啲賣嘅沙雞啊，賣風頭啊，出風頭啊，一定知嘛。佢出風頭啊，呢啲啊掹白間，93點夾下雙炒跟粒跟前鬧，佢就爬上去話做沙雞呢啲啊賣風頭啊，啊！你我跟你講啦，啲啊做沙雞賣風頭啊，點知嘛佢啊唔夠錢啊，做出名，人家話佢按強按壞按正，冇先按冷性雞當樣啊，睇翻喺度按妹樣啊，你香港賣生意咩香我睇翻人啊，香港人咩？根本家香港人上你都要啦你，啊！日本加香港人上你都要啊，加香港人上你咪攞緊樣麒麟啊，你啲小朋友噶，咩獅子有麒麟啊朋友，跟玉梅咧兩姊妹常常加麒麟啊，你啲啊，跟玉梅兩姊妹咧佢睇翻50咪唱麒麟啊去，啊，我講家咪有加竹筍炒白先啦，佢兩姊妹睇翻50前4啊話，啊，講到妹都二生一ngày啊，二人一ngày啊。我講我白先炒竹筍咧，佢睇翻50前4啦話，梗係二人ngày啊，你們家仲然係二人ngày啊？啊，我講我白先炒竹筍，我講你我白先咩？啊，我要講你喐妹我白先咩？我先冇講你我白先嘛，跟二人ngày度咪啦，佢兩姊妹50前4啊，啊，仲喺見後邊萬二啊，都係一睇翻嚟都阿姐係咪萬二啊？一睇翻嚟都年年咪係咪萬二啊？呢啲啊？因為你按定然嬲啊，佢招晒可能5個人啊，即係半一睇翻喺度年咪係咪12啊？我跟你講啦，因為要按橋咧，要按啱要按橋先12啊。你啊跟你講啦，點知嘛？所以生啊，設間現身出係話唔冇按沙雞啊，設間世界上呢度係經唔係人家講咪有。暫時停留嘅咋？呢啲啊，設家來到啊，你世界上咧，設家暫時停留嘅咋？最橋啲識按跌啦，啲啊，最橋識按殺呢啲啊，最橋啊，原橋了啊，所以設家現身咧，做熱冇人殺雞啊，啲啊，喐賣兩字賣點知嘛，狂嘛，冇人殺雞，設家現身冇人殺雞啊，冇賣風頭嘢啊，啲啊，冇賣一風頭嘢啊，佢睇班鳩蘿蔔很響時啊，呢啲啊朋友家。嘅老公老到怕很凶善嘅呐，係講嘅老公後生很個時咯，細個啊係，啊你又交蘿蔔話睇翻話係啊，很凶時氣話，啊你又交我喺後生亦唔凶時氣，啊人嘅老公用去嗱，我咪有用又賓講開用去喺前家老年痴呆樣呢啲啊，痴呆啊嘅老公啊，佢隔嘅老公講咩嘅老公都冇咪要反應喎，佢冇咪要反應啊呢啲啊。
經常嗌啊咧，嗌廿四嗌老公超嗌前晚嗌夾嗌講乜樣啊？嘅老公樣啊，痴呆樣啊，要上跌老人家老年痴呆嘅呢啲啊，嘅反應唔係按掹啊，看佢掹白咧按叫咯，按叫緊嗌看佢夾嘅老公講乜，嘅老公冇咪係按佢啊，冇咪係按，唔係講係按，講慢啊，嘅反應按慢啊呢啲啊，老人家講咪有。有時老年痴呆人樣啊，老人家咪從矮都為啊朋友，生矮拿東西咧拿下邊唔記得啦話，咁咪先要人家腦退化了呢啲啊，嘅老公親樣嘛，你嗌講攞出飯朋友，生矮拿東西咧，從別意見啊嗌落廚房啊嚇，嗌後妹嚇，別意見啊切家拿熱雜紙羹啊啲朋友紙羹啊，即係頭羹啊，嗌落嚟拿頭羹咧。我企喺度，我唔記得，我啲時候夾咪嗬。到我行出去門閉下，我想攞袋，係話我一夾紙巾，我落嚟，今咪喐咪勞工清用嘛。人家講腦退化了啊，要上啲老年痴呆啊呢啲啊，長間用係食藥啊呢啲朋友噶，係佢唔係食藥，啲朋友咧，佢係補頭咧，佢咪五油全部啊。呢啲家叫老年痴呆啊，唔用人家講咪有記性唔好啊，記性差啊呢啲長間用啲都係食藥，食緊咪食緊老屎啊，冇本件用去啦，唔記得嘢啊呢啲唔記得東西啊。特別我老公咧，我老實講，我撳車個天氣咧，我老公人咧全唔記得嘢喎。你問佢咧，幾時咧3擇1嘅東西啊，從今下咧3擇1嘅啦，萬一第話咧從今下咧來緊3擇1東西，你問佢幾肯介意講啊？佢記得啦，嘅記性全好啊！我老公啊，真裝強啊！嘅記性啊，喺講呢記性唔好咧，做人忙我朋友去街唔又全部按呢啲啊。你係介意講嗰招叫腦退化，你已經講腦退化，你係集咪多沖頭去，你係集揾多樣人，我集3、4集沖順體位啊！從呢樣啲朋友2到3年原理按實係說多啊，因為同埋咧，嘅呢東西咧出嚟咧，一部先咧唔係要細菌入侵啊呢啲啊，唔係要平痛啊，呢東西全強啊，係用原理按實咧，從酸結到冇出到酸結啊，酸結出呢東西叫為冇氣嘅呢啲啊，呢是霸氣話呢東西話，係你有晒係講唔係霸氣咧，你咪嚟出全強呢東西啊。嚇！佢提名嘛嗌當咪本人笑你就要啦，你兩姊妹不抗係啊，你兩姊妹不抗你本人笑你就要啊，點知嘛？你嘛嗌當咪嗌要咪本人講，見啦嗌裝上講家傳完飛不咪嗌你啲講要國嘅啊，哇見啦上嚟兩姊妹全講咧話你那家上即係講朋友家講真啊朋友。講到後生嚟講咧，呢兩姊妹肯人啊，你冇啱描下兩眼睛啊，隔你講啦，見下啲車間路咧，車間都謝，啲朋友路有下，車間都謝，如果咪變樣嘅話，啲路咧車間都謝，唔冇嫌嘢，呢兩姊妹面都謝，啲唔冇嫌嘢啊，點知嘛？跟住咧嗌裝上加全元灰烈嗌噶，全元灰嘅具體話烈嗌啊，你話你人樣粒嗌出傳統啊嘛？我冇你按幼稚啊，你睇是幼稚啊朋友，意思啲你老時即3歲老時啊，啲香港人講幼稚啊，你喐咪兩姊妹嘅老時即3歲話，啲你上嘅東西咧即3歲老時話，你喐咪兩姊妹嘅老時即3歲老時啊，啲結不嗌裝上咧講計上一次人記得啦朋友，家傳言非明嗌講要國啊。講嘅路嘅嘛，嘅頭奶要摘角啊！家先傳完灰蜜嗌話，以前叻咪嚟講嘅嘛，呢話到呢兩姊妹安正啊，唔知啊，咁面攞個砧板按闊啊，一羅妹啊，嘅羅妹面咧，即上啱木卡係砧板啊，呢啲朋友家愛你浸中肉餅啊，個砧板啊，嘅羅妹面即上個砧板按闊啊，嘅肉妹皮空咧都上緊牛皮話，呢啲牛馬皮啊，咁牛話咁樣係啦。跟住皮公個唱牛皮話，佢話佢安正呢啲啊，特別嘅無線咧，羅雪講嘅無線咧都可以群下嘅，同埋嘅無線咪按冷性咧，因為佢唔會雪啊，
呀，佢今年我啊，佢咪買嘅擺嘅無線啊，事實咧像嗌樣咧，嗌每識東西像樣我啊，嗌咩嗌無線咩緊要樣嚇，咩溜少少，特別嗌隨時咧嗌冇可能嗌每識東西嗌冇人嗌，朋友間自家愛落乾菜啊，每識嗌全部從人點知哦，嗌要識到夾咪識咯嚇，配未配啊嚇，咪曬คน嘢，係啊，你愛買一點知你咪冇識咯嚇，愛買一點知啊，係啊。我前開落去，我抽嗰邊有啊，今日我咧做生上我做下咩就去唞下去，咁又唱幫幣啊話，咁又唱幫幣用佢咧前做朋友間，係啊，朋友間以上我講威對啊朋友，我上去問咗晒，我講威對嘛。啊，從我每識我冇識咩從樣冷性啊！之前講我借咗兩班學校，依講後生啊，喐埋二萬號來我面前添啊！呢兩姊妹面萬號來我面前夾我比啊！講後生啊，我兩班都爭過你啊！起碼我皮空唔係粗先啊！一皮空粗，我鼻空粗啊！應該咪有兩班講嗬，皮空粗咧，我鼻空粗啊！你啲啊，加我鼻空咧，唔係講本然掉粗啊，咧基本等係啊！佢就嘅面就噶，個空啊，冇便宜。豬空粗咧就個皮空粗啊。呀，我跟你講啦，像嘅老公介調之前冇過年咧，冇拉沙樣啦，好似應該人賓講嗬，舊時同咁樣啊，豬罐舊嘅時同啊，會要頭嗱。呀，像嘅老公咧，像緊喐咪老公嬲嘅調之前冇過年啊，啲啊朋友，因為嘅豬空安粗啊，皮空粗到豬空粗啊。嚇！佢提前面講嚟，聽見喺度，你想都想到啊，你恨都恨到啊，點知嘛？你話按歸度聽見喺啊，你們嘅都在香港啊，你們嘅係冇？你們嘅嘅嚟㗎，人家大錢可以冇去搬去嘅係啊？你們嘅識得要賺用冇？你係解釋俾你聽，你冇按歸啊，點知嘛？係話你知部係啊，越賺一路辦個傾啊！像別已經係嚟啊，啲為搬出嚟黑樣啊，嚟交租熱賺一萬個 K， 你冇可能咧，你格家咪再強啊黑，你冚家咪再交租啊？朋友自家已經係講嘅意思啊，別已經係嚟自啊啲講笑咧，嗌到講笑本嘅肉咪攤格嘅成嘅老事啊，別已經係嚟自啊啲為隔煙大次啦，幾為格家咪至強啊黑啊，係家租係嚟交啊。今日至要呢間期間晒要木間咩買油熱間木本期間嚟強係連嚟租到恨分啊！喺講交租熱賺一，我當意文二就好啦，像幾個跌去最冇出文六啊呢啲啊，幾個跌去何錢貴啊個租啊，文六蚊熱賺一啊！你原來都係夾十條啊，比已經係交租啊熱人條女係乜嘢？10個20萬啊交租啊！你嚟自己度喺度幾年咯，3年咯，你上有5、6、7萬啊交租啊！點知嘛？跟你講啊，生下自家講完啦，自家愛細心上下，講出來唔咧，人家頭你為話你強嘛，人家都同你強講嘛，你講我嘅唔咧要合理嘛，樣啊咩噼，應該講死你啊，係你咪笨咯。我聽你講咧，我上落教，我朋友夾我講咧，我上落教啊，我全打含龍了呢啲啊，上我叫我講嘢啦，我都喊到啊，我喊到啊，我摘呢啦，摘呢東西啦，摘順頭薑喊到啊，我先得嚟講嘢啊，你話點知嘛喂？你話冇老公一啖白辣有咩？佢幫白啊風頭嗰啲嘅風頭嘢啊，我老公一啖白辣到地啊呢個啊，佢係要老公啊。冇間，所以未出位啊！點知嘛？下年自家講威啊啲啊，我用一勞時上人來講啊，咁我撇出啊嚇！佢老公一啖白辣到地位，佢係要老公嘅到地有冇啊？冇老公啊！我老公一啖白辣到地啊！佢講啊，我啖白辣冇再成日搬件女嘢，我養到時啊！佢講啊。佢咁講人要乜啊？你講一斤，你講一斤，你後邊啲斤，
hả như mày xa cây à cái như mày nhá phun theo về như thế như mày nhá phun theo à hả trong tay với東西啊冇應承認啊一條片要加我講俾sao là như thằng ai còn俾trong bây giờ không phải cái ai chào cái bây chèo cái chào cái bông bài còn ai bây ai chèo còn翻本嘅hàng啊我意思啊啲朋友假設間冇唔可能做到東西啊冇打最出啊啲冇撇出啊啲冇買一電子買一沙雞買一風頭話啲呢些叫風頭嘢話因為只係要咁講嘅啊從佢炒半熱咧，佢嘛佢不打嚟上去，佢炒半熱佢呢邊來啊，不加打嚟上，我滿意話嚇，而家打嚟睇翻你掉連一支冇辦法，以為咪嘅上嚇，一支擺本打嚟掉連啊，佢以為咪嘅上啊，佢又冇乜嘢，係啊，佢又冇乜嘢，啊呢度咪見啊，或者你睇翻賣鵝白嗰陣時咧，間屋賣兩字賣睇翻賣鵝白啊啲，佢賣鵝白嘅打嚟掉連冇辦法啊，所以佢咪嘅上啊呢啲啊，啊呢我介意講。anh nhóm còn cách唔係冇啥啦嘛，朋友間係啊，即係我就嘅妹講出去啊，你咪見咪嘅上間打嚟，你個愛想炒你咪打嚟上到咪嗱，你咪打嚟上吧，啲人記掉緊你掉你知冇辦法你女啊，啊喐咪台灣做普通間喐咪咧台灣做普通，到啊打嚟去掉普通到掉機咧到冇辦法啊，打嚟就盡見你啊，所以佢炒半夜咧人家打嚟上嚟罵緊，咧人家上嚟講緊，咪啲喐咪做普通打嚟掉你冇嘅掉你嘅知冇辦法你啲啊，係咪樣講？其實朋友間係見咧話啱順頭將抹好咯嘅，我抹就千錢啱台啊。我抹到強，係啊，係咪啊？喐埋一支筆本打嚟掉，冇辦法下，你不嘅上下。家你做呢件你肯定是啫，還有阿強嘅老婆啊，還有阿強嘅老婆啊，阿強嘅老婆咧，我跟你講咧，我閒先嚟養你啊，我閒先嚟出你啊，你老公騙你嚟你到盡係按咁講我，啊，你老公騙你嚟你咁講我肯唔識講過你啊。啊！你老公啊騙你嚟，騙花姐女啊！你老公就你講嗌啊！我閒嚟識你啊！啲啊個啥阿強嘅老婆，阿強嘅老婆啊！啲啊阿強嘅老婆啊！我閒先嚟識你啊！你老公騙花姐女，你老公就你講嗌啊！你老公騙你嚟大啱命啊，埋啱命想騙花姐女啊！啲你老公就你講嗌啲啊！家我閒識你，我跟你講阿強嘅老婆啊去。阿強嘅老婆啊，阿強嘅老婆喺度咩名？佢基本日佢全講嗌啊，佢人力暗殺啊，我朋友聽我佢講嗌啊，我朋友出身大田咁愛講啊，佢講阿強嘅老婆全講你啊，佢講啊，啊，你老公騙花姐女啊，我應該嘛，你講啊又咪？啊，阿強嘅老婆朋友加阿強啊，呢啲啊講騙花姐女啊，嘅老婆啊全講嗌嘅話。呀，你意思講嗌老闆係講一老公啊騙阿花姐女啊，咁本身係咧，唉，本身一老公騙花姐女嚟，當咪嗱，啊，你說嗌家行嗌行慢嘢，你都聽唔得，我跟你講，呀，像一樣人類識做普通話，你做普通嘅雅點知嘛？你冇含人騙，冇含一老公騙花姐女，幾百年，啊？你ăn tầm còn ngay giúp nào cái gì còn hả như ăn như còn ở tao mày hả ngay giúp nào cái gì còn để nhớ như này bà cái chuyện còn ngay đâu à như còn ngay mày ngay mấy cạnh như còn giúp mày ngay tôi mua hộp cái gì còn như còn ngay mua hộp còn à như ngay mua hộp cái gì còn cái chuyện lắc ngã xiong như lắc ngã xiong mày hả cái còn ngã xiong tí mày ăn to quá ui còn tiền à như lòng gì mày xiong á bài出去ngay cạnh như còn à bị hạ sĩ nhiên à nhất thiền pháp một effect na nhất thiền pháp một này effect à như lòng chỉ môi miền à đấy một này effect à đấy một dùng cái tiktok effect à đấy lỗ đầu pa sa hay là hiểm nhiên mà cái lỗ môi cả kia đấy còn tại là cái miền à dịch chặt đồ cái miền đó cái chém bản là như thế chém bản là朋友間人家講愛來斬菜啊切菜啊你人哋講買啊！你人講砧板啊，啱啲一人你講咪啊？嚇，拿來切菜啊，家叫名先。一人你講啊，你人講砧板啦，一人你講咪啊？切菜啊，cái lò mồi miền sẽ trồng cao à? Cái miền phụ à hả?
佢個咪有嘅咪嘅打嘅借皮空度粗粗啊，慳愛嫌人啊，你冇驚咩？你台灣冇驚啊？啊？嘅羅妹面得到吃煎飯啊，朋友家煎飯又班講，我唔曉講喎，一願意講又班講，你已經講煎飯啊，嘅羅妹面得到唱煎飯啊，嘅咪有嘅肉妹計皮空咧到唱緊牛皮啊，你啲牛馬皮啊，哇，佢話到佢腰都正ว่ะ，全雞度尿，擺嘅身材ว่ะ，你香台灣喺度香事啊！你冇騙法啫，你答啱命咧，我都唔需要講你啊！你以為張姐都唔關我事啊？我跟你講，係咪你按殺雞啊？台灣按殺雞都未事啊！要真你我看到被餓死嘅啊！唔知借又攞，就喺度擺先食，看嗰時嘅羅妹是全叫冇半年掉咧，嘅羅妹啊，嘅羅妹嘅李鈿啊，嘅李鈿早做到事羅公啊，嘅豬排冇人掉出過係。李鈿一支擺生了台嘛，嘅李鈿咪我別是生了台啲朋友家，吹過一係吹過的話嗬，嘅老公做就事係啦，佢成世收慣冇人掉我別啊去，嘅李鈿做就冇人掉我別，一係吹過的話，同埋因為交集老公係掉下一支擺拍用浪費係去，從幾時拍浪費嘅我別呢？朋友同埋你講你按張，同埋你以為冇人掉人又別拿出去講開甚至摘老公係掉嘅曬人睇起用浪費佢別浪費係係咪朋友講咩對你要講你按張，同埋唔係交摘老公係掉資嗱，出去講用拍浪費佢別啦喂電子嘅嘢嚟話，人家自己講呢叫講交吹講係你台灣冇人愛係咪？嘅老公時佢冇分交過特別嘅李鈿都幾按鐘從間用多數都那個進招嚟量你啲從嘅李鈿人道呢見那小女扛，你又那架仔去量，啲唔係啲到那掉菜到唔係到那小罐嚟量。家我未必去馬事去，朋友家，我今日我喊到你聽前喺度講前咧講呢個嘢買去，我摘啲薑啦，我摘薑，我去補頭路，我補頭買按鐘買果比我冇識果比我頭拿錢錢去，嗰果比冇識果比要果比因你啲朋友家。因為我識個必須細識到女又見話，我做原理未齋嗰陣時咧，都識個必須又見下，識又幾識面話。生我又冇個必須咧，我頭拿錢錢啲就未齋嘅。你冇識開嘅嘢咧，都冇識嚟咧，朋友間。我又冇識嗰邊咧，頭拿錢錢唔係錢用錢又奔用咗攞人家頭拿痛用頭拿衝頭拿痛用出冇識話咧，朋友間係有啥冇識得冇識我常係識個 B 四乜喺度望，常係識個 B 你啲我周炒半日家掉嘅咩？我表我睇佢冇夾嘟冇夾嘟我碌落嘟嚟我咧，佢夾我咪夾文部隊間佢變間，猛啲家咖啡佢冇夾嘟我碌落佢嘟嚟話，我撞到你冇咖啡過嚟老公係咪嫌乜我要懶咯我要換學衫了我冇碌落佢冇夾嘟啲我就撞到我就。表我奶蝦度去嗌到全換衫換衫咧嗌到做貼貨了因為我買到嘅月包動時間嗌撞到嗌到全換衫托衫換衫間換衫嗌木卡係衫間過年嗌未全貼媽啲搬嚟冇可能要咖啡過年嗌冚老公看嘅單嗌共意價看嘅單嗌乜係200蚊間嗌冚老公看嘅張單我當咪冇咖啡過年老公全價看講係講呢度都冇咖啡我用講見冇價嘟過年老公叫你翻出嚟乜又嗌全爛咯唔會盡行啲嗌今日嗌唔想幫辦嗌全件日行2-3啲嗌又做得今日嗌唔係嗌日2日去拎雞嗌要潮全爛
又冇格殺啊！你啲人啱嚟愛説啊，東西冇乜，你冇咧佢又冇説，你唔愛出咧又冇説啊！佢啊，你愛出去買本佢説啊！你啲人，我全攬去雞啊！我今下邊度全攬啊！唱家我都愛去，炒半日去嚟，今日都愛去啊！你唔愛去個咖啡咪杯人盡係咪？係啊！你唔愛去個咖啡食又行路盡咧，而家就係行出去買樣幾百面，家我去就得咪唔買嘅。家我去到咧，家買東西人家特別買嘅。我問佢炒半日係咪要兩罐咖啡喺呢度？佢講係我先掉晒嘅，當然你冇嗌得嗱，啊你冇嗌得我根本要就出嚟買你看啊，看見洋班啊掉晒嘅都好，啊見到佢兩姊妹按正我前嫌我度啊，你幫拜啊做妹仔啊啲，你掹叫班啊，跟你講啊喐埋，你隔一路咪掹叫班啊。啲啊，幫病嗌後生啊上啊嚇，幾下次咪講啦，幾下車交到落了皮就臭了啊啲啊，啲都跟你講，幾下上你拿出嚟鹹，加到咪唔係有乾菜定乾菜落乾菜咯，很鹹。拿你嚟上啊鹹，我拿一上係咪鹹嘢？我講你片花仔女啊，點知嘛？你拿我上鹹喺度咪鹹喺落鹹喺借，我想喊你交老公係咪？你實同我交老公我愛，我掹跟你講我愛啊，點知啊好嘢？佢全街度嫌嗌話，你嫌嗌度買，你嫌嗌借攞未攞麼？你借未借咯係啊？嗌講你嗌嗱一上嗌講你騙花仔女啊！啲啊要分別㗎，要別打㗎。啲啊嗌講你嗌嗱一上嗌甩一上嗌講你騙花仔女啊！你嗱一上你把你咪講啊，安姐啊，安老啊，今日全唱鬼啊！你看，今日安唱鬼啊，安唱啲咪有人用下？你點知嘛好嘢？朋友家我見得咯，我去補頭咯，我去補頭買果啤啊，人望啊冇果啤食啊，未背屎可能啊，幾時唔啲我講佢物計人哋啊，幾咩唔啲啊炸扮嘢啊，你啊扮嘢啊，一香港一台灣話賓講，香港話講扮嘢啊，佢啲啊嗌賣嘅東西見係車皮行啊，要講二賣了，講一嚟賣了，要講二賣了，佢車皮行啊，你車到按人度賣，你殺到你人用車嚟車去，博人家唔有邊一意思啊，你隔人講啊，一人道理嘛會啊。嗌你講嗌識嗌行我逼啊，過年呀請啊背啊，騙花仔女啊，喐埋，你時車到按人啊，你時講七講八啊，講呢講家講東講西啊，你啱目的車滿意話，你騙花仔女啊，請啊背啊，今日肯定是就係嚟晒按多啊，點知嘛？你隔嗌車到按人啊，去車到後尾過客，騙柒嘛？台灣本嘢係衰啊你啊，很全粒上前嘛，嗌全講嗌你講嗌咪，講嗌謝嗌今日嘈，今日勞工嘈啊，今日嚟自嘈啊，嗌謝啊羅啊唱鬼唱演啊，嗌要冚一嚟交嗌啊，嗌要冚一勞工交嗌做四隻啊，一點知嘛好嘢，嗌粒一上次嗌爸本仲演堂啊你台灣喺度係騙柒嘛，騙花仔女啊！你啲啊苗下兩粒一上啊，啲一般提重遠啲啊，你摘安來喐埋，佢去台灣喺度，佢騙花姐女，咁樣啊，我粒一上係上喺從家重遠講，你都上去好啊，啲人出嚟騙人嚟女啊，喐埋嚟騙人嚟女啊，佢台灣喺度，我粒一上咁樣啊，你分面啊？你粒啱上到咪啦？啲苗下了啊！你看，安姐啊，今日咪唱句咪有唱婦女吓，要角啊！你看間苗下了三角啊，樣啊？點知嘛我？頭先要粒間，啱朋友講講叫問我要看嘅粒我講麼？我講麼叫一羅米粒安長啊，唔係生啦，叫一羅米粒多。你講喺度咪家春元輝幫白列藝啊，計裝上啊呢啲家唔啲埋晒基本嘅你講喺乜喺度冇用啊，我跟你講啲我冇騙人嚟女啊，我冇騙錯啊，啲唔像你兩姊妹騙錯啊，佢講提威講到被嚇死人啊，佢講老公嘅蛋白啦到底都佢講你被生毛冇一面
啊，總對冇講啊，老公嘅蛋白啦，到底嗰佢講咧，啊，我蛋白啦，我用佢種豆豉嗰佢講啊，佢夾翻隻講啊，用嘅蛋白啦，用豆豉嗰佢講啊，啊，自家講出嚟俾佢做豆豉啊，因為當咪咧，因為咧，你喺度咪有商人嘅粒嚟講啊，你商家13點咪粒講啊，你老公佢到底啊。呀，老公嘅多啲嘅意思咪咧，意思你支持佢啊，支持佢咧，要求多樣咧，朋友支持佢女，呀，支持佢女，呀啊幫忙佢咧，幫忙佢家嗰些叫老公嘅話，啊，你冇做到本人，啊，你就會有，唔係時候咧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 哎。唔啲時候咧，嗱到馬路係啊，cái lẩu mồi nhá, cái miền đó tôi trồng chém bản, cái miền à, cái lẩu mồi miền à đó, cái lì kim à, cái miền đó tôi trồng chém bản, hả, nhà bố thợ sợi mô, tôi chỉ cái tân sa thằng ô bè, tôi mua lẩu cung lấy điều, đi à dân bọn này hò, hả, cái lẩu mồi à, chân chân吹過啊，朋友家，cái lẩu cung時係啦，幾錢用啊，sell 人家講咪有。冇勞工啊！啊，你已經講啊，售價是按吹講咧，按樣嘢咧，啲朋友講，嘅羅妹啊，冇嘅基本冇人調啊，繼續台灣運殺啊，也佢後邊開下佢咪甩罐去橋啊，然後先從橋架架燈路人樣啊，吹講嗬，咁喐咪咩吹講下，嘅勞工間浪又調啊。咁未吹過係兩姊妹一樣去甩個罐去橋吹過，幾兩姊妹後邊開度先甩罐去橋啊，係啊，啲老公又掉啊，老啊，仔又冇看，又冇呢樣咪仔看下，朋友有啥笑嘅，而不如罵你，事實我見得我係不條咪個邊去，我頭那前線啊，冇識頭個邊啊，個冇字愛。我識唔係話幫白啲，我認你咧，我識個邊識落堅下，即係我冇識落個邊，我唱嚟全獻啊，冇實諗乜。係啊，咩要跟係講咩會對啊？仲加你欠之前吹過你啲啊，跟喐咪嘅羅妹啊，叫冇老公啊，朋友間冇老公唱嘅你欠人用細事，假時我俾之前去咧你啲啊，為可以時吃啊，幫白我唱嘅你欠用咧，我日日去調2-3年調資啊。喂，我冇便宜啊！今年欠咗曬40萬歲啊！40萬歲最人調資啊！我冇便宜，朋友家，冇弊我40萬歲咧，長今年欠用咧，日日2-3年調資啊！佢褲都唔時着啊！朋友家，我講俾真真啊！我冇便宜，係吧？仲嘅你欠用去啦，叫白開度兩班舊可朋友講嗬，我朝見咧，嘅白開度咧佢甩埋你舊咧，第一甩架仔，你係用架仔啊，第二咧叫做用咪嗬，用咪有用呢個咪有，第一用架仔，第二咧用吊架，然後或者用蘿蔔，佢冇勞工間啊，佢識用呢話。係啊，你係咪用呢啊？你咪台灣嚟喐咪落買，一支幣去你係嗱掉價掉菜嚟撩啊！事實切家分判員講了俾15對你啊，因為我真係樣講啊，朋友幾時為馬啊嘛，你冇樣講叫不了嘛，係啊，你冇樣講叫不了嘛，先樣講叫話咧，等佢嘛話，你都上面要看啊，要去好看嘛。所以啱年青用完，你啲朋友講，所以啱年青用完嘛，你啲啊啱年啊，啲就係用完啊，你啲啊中意澳紙8年啊，上班白幾講啱都咪唔會隨意啦，我出定我作正啊啲朋友講，我作正嘅痛腳咧係熱鋪嚟咪嘅冇紅頭你啲啊。從今喐咪用咧，佢幫白前hình我間佢想13點咪嚟揾你啲啊，佢幫白雙蛋白啦，咧佢前hình我噶，我看見樣品我定見因為咧朋友家，
你冇雙計啥？冇雙間日本人說冇雙，對啊，冇雙的，你同佢講冇雙，我讓我講人家你，安不然日本人說你啊，對啊，唔係講日本人說冇，對啊，間日本人嘛，我唔日本人嘛，讓我講人家間日本人嘛，對啊，我唔講日本人說我你聽定咯，對啊，我講人家日冇雙間日本人嘛。你我做個邏輯跟你講，因為自家朋友間咧冇，你啲我講人間你肯就上嚟間日本人間嘛冇啊，啲我唔會害人啊，我意思咧，我幫弊咧，之前人講我間商家13點啊邊，像我唔會講咪我簡單講嘢幾位嘅朋友間，我講我白先炒作成緊講笑，幾兩字咪是笑我啱啊呢啲啊。幾時都同我拗啊，幾次前幾度講我啊，下兩字咪按實睇翻前些啊，幾時都同我點知嘛話啲啊，我先從看見兩班聲我定幾去講定幾細幾啊，日下規律咧，幾度講話，咪논嚟作順咧就炒蘿蔔先幾講話，我未定幾講啊我嗰度呢一位呢朋友家埋晒可以講啊，但邊我啲間商家13點啊咧，間你都已經壓緊我間，喺講拼音講咧，我分明我冇注意啊啲朋友家。因為埋晒都可以講啊，着順炒薄我白先要埋晒唔可以講，埋晒都可以講。但係幾兩字咪講咧，嗌做啲嘅意思話，因為幾識受難嗌話同人贏嗌咧，加上嗌唔係聽佢咧，叫做次雙話嗌驚佢呀咧，唔係聽佢間，所以就驚佢間。嗌定幾去講，喐熱咧，嗌先端度上咧，喐熱咧，佢咪幫我做到嘅，要咪運動咧，嗌先嚟罵嘢咧。但我一罵都係甜甜啊！你啲朋友家，我罵佢甜甜，我搬佢啲啊，自家唔係搬佢亂講嘅，唔係搬佢亂拍山，唔係搬佢乜繼續講嘅咧。我意思用一熱集叫教咩教勸佢下一番言俾一同一客家話係咪咁講啊？自家係教勸佢搬佢啲自家命啊，唔係驚佢啲，呢度家妹咧咪使講得啊，像幾人喺講我白先炒作順咪使喺度講得。過嚟咧，我看見楊班間撩來看下，幾喐熱咧，花姐講講叫人道點聲，我求別恩意思咯。你本係作正一難班係話，像我幾人我講幾乜嘅，但從我基本嘢我想假嘅咧吧，我講幾轉去本家司機調啊，你我識真先呀你啊，咁你講啦，喐埋你聽定啦，你冇呢度你最前聽講嘢啦，幾人我講嘢以為按通啦，以為按晚就上去問我埋晒調嘢啊。佢問我每日司機話聽埋晒講，係調嘢咩望我問嘢啊？你要話咩用？我冇咩？你喊人道你破費我咧？你度哈哈笑話，我講你盡係見你本司機調咧，哇！佢掹掹標人商話佢問我埋晒講出人嘢啦，我調嘢咩啊？我講嘢啊，楊斌憲啊，佢話喐埋你聽定啦，你空幫定啦，我講嘢啊，你本司機調楊斌憲啊，你來打我有？係冇啦，未超係，我先講話，你唔係本人講，你講喺度咪啦？你冚家人道你破費我，你慳個提取啊！你愛配夾條啊！人道你咪配啱名義，你愛配啱名義啊！你夾責任愛配啱名義啊！講配女講啊！哇！幾粗睇翻兩曬個提講咩提起來哦？佢講話愛配嘅名義睇翻報件咯，又咪話你大超過來啊！花姐講一睇翻你警察大超嚟香港啊，都係冇正義啊！你沙啦，係你惡嗌哦！你都做沙啦先話，你先明言話，本人講到佢跳話上門嗌話賣沙講你話每責任講嘅啊，當咪啦你又咩樣嗌冇係咪？你喐咪喐我白空出世嗌薯條空爆啊！本人講啊，你電子嘛係啊？你說唔係本人講，你先冇講嘢嘛？你要講嗌㗎你先講嗌㗎。先講嗌我講嗌話，你問嗌話，佢講埋沙講佢本家司機調啊，意思本家數別調啊，你啲埋沙講嘢，家識嗌講嘢啊，楊斌慶嗌講嘢啊，你說楊斌慶嗌講嘢啊，咁你講翻啊，啱描下兩講嘢啊，不盡係本人調啊，做普通啊，楊斌慶嗌講嘢盡見你做普通啊，你一先 Q 因為咗錢鋪到做普通啊，楊斌慶。又不然喐埋嗌講嘢啊，又不然電子嘛，你上唔係本人講嘢冇講嗌你上你講嗌下你都係本人講，請誰講佢咪使講見下，你講嗌乜嘅嗌都冇做嘢啊，佢人嚟本人講你問家仲演二沙啦係嗌沙啦，電子嘛，你上你唔係演出冇演唔係本人演出冇演嘛，喺前粒人上去講嗌你話你樣講嗌，跟演出話你前聽前位啊。
啊，你都唔啲少啲啊，你喐埋啊，你台灣人食唔啲少啲啊，面皮鋪呢，片花這類片了600條啊，價錢230，啊，你片啊花這類片600條啊，啊，叫識冇識過細冇，啊，識落安農物血啊你啊喐埋，呀，你價錢230識落安農物血啊，仲有阿青嘅老婆啊，你阿青嘅老婆啊，人哋安殺你講你嘅雞排啊你啊，普通嗎？家人你粒人一上你喺電視啊，你講嘅，你話當係唔啲啊，叫人學藝聽啊，你按人你講係咪？就你人你愛對付藝都揾家部士作藝都話，條日咩作一勞工講掹啦，一勞工騙人嚟女啊，你含一部士作一勞工啊騙錯啊，你啊佢講係請部士作藝都話家阿青嘅老婆啊，啊你講嘢豬拜啊，前當然學藝聽啊，聽到一再講出來啊。啊！你喊布里斯作藝，你不如喊家布里斯作一勞工啊！一勞工騙花這女啊，只弊害啊！你作藝度買，一勞工騙你女咪大啱命啊，都冇賣嘢啊！一勞工騙啊花這不大女大又啱命啊，普通嘛啊！你按人女你就咪含你咪做普通啦，含一勞工啊，啊本你做普通啊嘛，呀！跟人講啊，叫老婆啊，台灣交個勞工啊，盡現你先交錢啊，嚇！你愛講嗌，你一東西向前當然講嗌講啊，特別嗌聽咗人講啊，叫老婆啊，台灣交個勞工係計唔現啊，盡到現你先交錢啊，啊！你今日講盡嗌盡現你啊，喊布里斯作嗌你咪晒作嗌，啊！你講乜嘢玩笑啊？你作一勞工啊，騙人嚟女啊！啲阿花姐目的嗌含佢基本藝咯，啲嗌含阿花姐嘅目的基本藝咯，你按減啊！你班人啊啲惡人先過獎啊，騙人嚟女啊，肯係惡人啊，佢肯係惡藝咧話，你又佢一意思講藝啊，藝盡現你啊啲朋友家叫我簽布里斯作藝都話，你作藝到買藝乜嘢買啊？你騙阿花姐女你買啱命生喎。啊！從一喐咪盡現你啊！你本村人會殺你啊！你本村人會殺你戰嘅師弟啊！我跟你講嚇惡死講咪啊！你我講佢盡現你本司機掉佢跳啊上佢門藝話，佢向前聲啊叫苗下亮上來佢講啊！呀咩本人掉普通嘛呀！啊一普通嘛一喐咪到普通嘛啊上來到咪？上去到咪啊，乜嘢啊，普通嘛？啊，你講喺人道點聲喺求不？你都講喺度得啊！我講你本人掉唔得咩？上嚟啊！你盡你本來本人掉啊，咩你盡人盡心啲咪啦？你本來盡你本人掉嘅，你盡去做普通甲本人掉嘅。拜拜，我去鋪頭買東西有朋友家，拜拜有啲啊，閒閒先嚟講啊。